天父愛你，主耶穌愛你。大家預備好踏上今日嘅靈修旅程未啊？而家等我哋用少少嘅時間，安靜我哋嘅心靈。靈修係我哋同天父溝通嘅過程。而家就等我哋開始同天父傾偈，同主耶穌同行。而家請細心聆聽神嘅話語。馬太福音24章15至27節。你們看見先知但以理所說的，那行毀壞可憎的，站在聖地聽這經的人需要回憶。那時，在猶太的應當逃到山上，在房上的不要下來拿家裏的東西，在田裏的也不要回去取衣裳。當那些日子，懷孕的和奶孩子的有禍了。你們應當祈求，叫你們逃走的時候，不遇見冬天或是安息日，因為那時必有大災難。從世界的起頭直到如今，沒有這樣的災難，後來也必沒有。若不減少那日子，凡有血氣的，總沒有一個得救的，只是為選民，那日子必減少了。那時，若有人對你們說，基督在這裏，或說基督在那裏，你們不要信，因為假基督、假先知將要起來，顯大神蹟、大奇事，倘若能行，連選民也就迷惑了。看啊，我預先告訴你們了。若有人對你們說，看啊，基督在曠野裏，你們不要出去；或說，看啊，基督在內屋中，你們不要信。閃電從東邊發出，直照到西邊，人子降臨也要這樣。喺19世紀1895年，美國格漢馬丁運輸公司嘅總裁決定喺嗰一年嘅冬天派一艘木船大膽嘅橫渡密茲根湖，但係啟程嘅嗰日清早，佢睇過晴雨計之後，心裏面大為恐慌，因為上面顯示嘅度數係28。呢位嘅總裁從未見過咁低嘅氣壓，咁樣意味住一場可怕嘅暴風雨即將來臨。佢即刻發電報到密爾沃基嘅碼頭，命令木船泊岸，暫時唔好起程。但係電報到達稍微遲咗一啲，木船已經駛離咗港口。冇幾耐，暴風雨就來臨，吹得木船喺巨大嘅冰塊上面直撞，並且將船吹入咗冰塊嘅重重包圍當中，好似進入冰嘅墳墓裏面。後來有人喺湖嘅岸邊發現咗一個瓶，裏面裝住字條，寫住一切都完啦，船長同埋職員都被捲走咗啦，我哋正處喺危急嘅狀態。10點1刻留字條，再見。對於呢個罪惡悖逆嘅世界，審判嘅暴風雨即將來臨，但人以為聖經上講嘅呢場大災難嘅警告似乎仲係好遠，都好似冇咩大嘅關係。好多嘅人於是過住太平嘅生活，因為世界上暴力衝突嘅麻煩地區似乎離佢哋好遠，絕大多數嘅人都係自鳴得意，睇唔到有咩理由係要操心。但係正如今日經文所講，神嘅憤怒即將要降臨，佢要審判呢個罪惡嘅世界。我哋冇必要及時嘅傳遞呢個信息，向世人提出警告，因為呢場暴風雨已經迫在眼眉。因為喺今日嘅經文馬太福音24章21節講到，因為那時必有大災難，從世界的起頭直到如今，沒有這樣的災難。親愛嘅天父，求你幫助我哋，叫我哋勤奮，趁住而家仲可以做工嘅時候，去尋覓更加多失喪嘅靈魂。趁住而家救恩嘅門仍然敞開，努力嘅勸勉各人都歸向主你。我哋嘅禱告奉我主耶穌基督得勝之名祈求，阿門。詩歌咫尺天涯。